Happy Home Properties. 2 BHK flat for sale near Bowenpally Dairy Farm Road. 1000 SFT, 50 UDS, west facing. Flat available floor, second. Construction age 8 years old. Full furnished. Full ventilation, 100% VASTU, pollution free area. Lift and car parking availability. This property is in prime location. Walkable distance to all essentials like schools, colleges, hospitals, shopping malls. Near KML backside. 2 minutes drive to Bowenpally bus stop. 5 minutes drive to JBS bus stop. 10 minutes drive to SECUNDERA railway station. Cost surrounding 48 lakhs only. For more videos, like, share and subscribe Happy Home Properties YouTube channel and WhatsApp channel. And if you are looking to sell your properties, please contact Happy Home Property will promote your property in free of cost. Happy Home Properties ki స్వాగతం. మీరు చూస్తున్న 2 BHK ఫ్లాట్ అమ్మకానికి ఉంది. ఇది బోయిన్పల్లి డైరీ ఫామ్ దగ్గరలో ఉంటుంది. 1000 SFT, 50 UDSలో వెస్ట్ ఫేసింగ్లో ఉంటుంది. ఫ్లాట్ అవైలబుల్ ఫ్లోర్ సెకండ్. కన్స్ట్రక్షన్ ఏజ్ 8 years old. ఫుల్ ఫర్నిష్డ్. లిఫ్ట్ మరియు కార్ పార్కింగ్ సౌకర్యం కలదు. ఫుల్ వెంటిలేషన్తో 100% వాస్తు కలిగి పొల్యూషన్ ఫ్రీ ఏరియాలో ఉంటుంది. ఇది ప్రైమ్ లొకేషన్. స్కూల్స్, కాలేజెస్, హాస్పిటల్స్, షాపింగ్ మాల్స్ అన్నీ నడిచి వెళ్ళగలిగే దూరంలో ఉంటుంది. 2 minutes డ్రైవ్లో బోయిన్పల్లి బస్ స్టాప్కి చేరుకోవచ్చు. 5 minutes డ్రైవ్లో జేబీఎస్ బస్ స్టాప్కి చేరుకోవచ్చు. 10 minutes డ్రైవ్లో సెకండరా రైల్వే స్టేషన్కి చేరుకోవచ్చు. అన్ని సౌకర్యాలతో అన్నింటికీ అందుబాటులో ఉన్న ఈ ఫ్లాట్ కేవలం 48 లక్షలు మాత్రమే. మరిన్ని వీడియోస్ కోసం హ్యాపీ హోమ్ ప్రాపర్టీస్ యూట్యూబ్ ఛానల్ అండ్ వాట్సాప్ ఛానల్ లింక్ షేర్ చేయండి, లైక్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. మీ ప్రాపర్టీస్ని అమ్మాలనుకున్నా, కొనాలనుకున్నా, రెంట్కి ఇవ్వాలనుకున్నా హ్యాపీ హోమ్ ప్రాపర్టీస్ని కన్సల్ట్ చేయండి. మేము ఉచితంగా మీ ప్రాపర్టీస్ని ప్రమోట్ చేస్తాం. వెల్కమ్ టు హ్యాపీ హోమ్ ప్రాపర్టీస్. 2 BHK ఫ్లాట్ ఫర్ సేల్ నియర్ బోయిన్పల్లి డైరీ ఫామ్ రోడ్. 1000 SFT, 50 UDS, వెస్ట్ ఫేసింగ్. ఫ్లాట్ అవైలబుల్ ఫ్లోర్ సెకండ్. కన్స్ట్రక్షన్ ఏజ్ 8 years old. ఫుల్ ఫర్నిష్డ్. ఫుల్ వెంటిలేషన్, 100% వాస్తు, పొల్యూషన్ ఫ్రీ ఏరియా. Lift and car parking availability. This property is in prime location. Walkable distance to all essentials like schools, colleges, hospitals, shopping malls. Near KML backside. 2 minutes drive to Bowenpally bus stop. 5 minutes drive to JBS bus stop. 10 minutes drive to Secunderabad railway station. Cost surrounding 48 lakhs only. For more videos, like, share and subscribe Happy Home Properties YouTube channel and WhatsApp channel. And if you are looking to sell your properties, please contact Happy Home Property will promote your property in free of cost. Happy Home Properties ki స్వాగతం. మీరు చూస్తున్న 2 BHK ఫ్లాట్ అమ్మకానికి ఉంది. ఇది బోయిన్పల్లి డైరీ ఫామ్ దగ్గరలో ఉంటుంది. 1000 SFT, 50 UDSలో వెస్ట్ ఫేసింగ్లో ఉంటుంది. ఫ్లాట్ అవైలబుల్ ఫ్లోర్ సెకండ్. కన్స్ట్రక్షన్ ఏజ్ 8 years old. ఫుల్ ఫర్నిష్డ్. లిఫ్ట్ మరియు కార్ పార్కింగ్ సౌకర్యం కలదు. ఫుల్ వెంటిలేషన్తో 100% వాస్తు కలిగి పొల్యూషన్ ఫ్రీ ఏరియాలో ఉంటుంది. ఇది ప్రైమ్ లొకేషన్. స్కూల్స్, కాలేజెస్, హాస్పిటల్స్, షాపింగ్ మాల్స్ అన్నీ నడిచి వెళ్ళగలిగే దూరంలో ఉంటుంది. 2 minutes డ్రైవ్లో బోయిన్పల్లి బస్ స్టాప్కి చేరుకోవచ్చు. 5 minutes డ్రైవ్లో జేబీఎస్ బస్ స్టాప్కి చేరుకోవచ్చు. 10 minutes డ్రైవ్లో సెకండరా రైల్వే స్టేషన్కి చేరుకోవచ్చు. అన్ని సౌకర్యాలతో అన్నింటికీ అందుబాటులో ఉన్న ఈ ఫ్లాట్ కేవలం 48 లక్షలు మాత్రమే. For more videos, like, share and subscribe Happy Home Properties YouTube channel and WhatsApp channel. And if you are looking to sell your properties, please contact Happy Home Property will promote your property in free of cost.